নমস্কার, দণ্ডবত, মোর নিউ ভ্লগত জানাং সবাইকে স্বাগত। তো কার্তিক মাস যে পালন করে, মানে ব্রত রাখে, তো ওইটাক তো বৈষ্ণব সেবা কয়। তো ওই বৈষ্ণব সেবায় মানে আমার মধ্যে কেনকি পালন করা হয়, ওইটাই তোমার সাথে শেয়ার করি। তো চলো, তোমার ভ্লগটা প্রথম থেকে শেষ পর্যন্ত দেখতে থাকো। তো গাইস, এই যে তোমার দেখি পাবার লাগছেন, আমালা কাজ করি লাগছি, ওই যে একজন। কোনো পূজা মানে কিন্তু পুরি আর পায়েস আগত, মানে এটা কমন যে লাগিবেই পুরি আর পায়েস আর ফলমূল ওগুলা তো আছেই। আর পূজা বাড়িত বৈষ্ণব সেবাত যেগুলা জিনিস ভোগের জন্য রান্দা খায়, ওগুলা বউ মানসি রান্ধিলে হবে না, তার জন্য চেংড়ি মানসি রান্দা খাবে। তার জন্য আমাক কইল পুরি ভাজিবার আর পায়েস রান্ধিবার, তার জন্য এলা আমায় রান্ধির লাগছি। তো চলো, কাজ করে দেখা হবে। তো গাইস, বৈষ্ণব সেবার ভোগ আরতি যেদিন হয়, সেই দিনে ভোগ আরতি হওয়ার আগতে কয়টা বাড়ি নগর করা খায়। তো এই যে পিসি হরেলা নগর করিবার যাবে, তো নগর করিবার যাওয়ার আগতে যে নিয়মগুলা আছে, ওগুলা পালন করির লাগছে। এই যে দেখিবার পাবার লাগছেন, এনকি মানে মণ্ডপের চারপাশে সাত পাক ঘুরিয়া তারপরে বাড়ি থাকি বিরা খায়, মানে নগর করিবার যাওয়া খায়। তো তোমা তো দেখিরে পাইলেন যে পিসিও নগর করির গেল, তো আমারও বাড়িত মন টেকির লাগছে না, তার জন্য আমাও যাবার লাগছি। তো আমাক লাগে দিছে কাজ করিবার, তো আমার কাজ ছাড়িয়ে আমা যাবার লাগছি এলা নগর করিবার। তো মানে কোনোদিনও মুই দেখং নাই যে কেনকি নগর করে, তো চলো তার জন্যই মুই যাবার লাগছুং যে কেনকি নগর করে, আর তোমার সাথেও শেয়ার করা হয়ে যাবে। আর যেহেতু মুইও মানে দেখং নাই কোনোদিনও, দেখাও হয়ে যাবে যে কেনকি নগর করে, আর তোমাও দেখির পাবেন ওই যে পিসি হর। তো চলো যাই। কার বাড়ি পিকু এটা? এই, তোর নাম লেখা নাই। কার বাড়ি? তো চলো গাইস, দেখো কেনকি নগর করে, মানে সবার বাড়ি বাড়ি যায় কীর্তন হয়। তো চলো তোমার সাথে শেয়ার করছি। তো চলো তোমরা দেখো। তোমার আকাশ দুটি চোখে আমি হয়ে গেছি তারা। কোথায় যাবে গো? আমার বাড়ি যাব। মৃণাল কাকুর বাড়ি। তো চলো গাইস, নগর করা হয়ে গেল, এলা যাবার লাগছি বাড়ি। गजब बेइज्जती है। বাড়ির ওদি যায় মানে আরো মানে কারোর বাড়ি যাবে, তো ওদি আমার যাবো না। তো ওর পিসির ওদি যায়, হরে কৃষ্ণ। দেখো গাইস, শয়তান, তুই শয়তান, তুই বেয়া, তুই বেয়া। না, তুই ভাল। এই যে নাহিদ আর এই যে টেপরু। আরো এই যে ওর ফেলকু দাদা। Oh my God! Wow! তো এই যে দেখির পাবার লাগছেন, মা আর জেঠি সবার জন্য প্রসাদ বানাবার লাগছে। আর ভোগের প্রসাদ মুই আর বুনু দুইটা, মানে পায়েস আর পুরি বানাইছি, আর অন্য প্রসাদ গেলা গোসাই দাদু বানাইছে। হ্যালো, হরে কৃষ্ণ বলো। তো এই যে পিসিহর নগর করিয়া আসিল, মানে নগর করিয়া আসিয়া বাড়ি ঢুকার আগতে যে নিয়ম গেলা আছে, ওই নিয়ম গেলা পালন করির লাগছে। চলো তোমা দেখতে থাকো। চলো, ভিডিওটা এঠেই এন্ড করি লাগছুং। সবাই ভালো নবেন, সুস্থ নবেন। দেখা হবে খুব তাড়াতাড়ি পরের ভ্লগত। চলো তাহলে আজিকার নামে tata, bye bye.